আরে চোখ তুলে দেখো না কে এসেছে। মা, মা, ওই দেখ, মুই বিয়ে করি বউ ধরিচ্ছং। বাবা, কতদিন পর কইনে পালু, তোর কপাল লাগাইছে। দেখং কোটে কইনে। বাবা, টক করি বউটি ধরি যাচ্ছি আয়, বরং। তা বাবা, এটা না বুড়ি বউ? এ বাবা, মা, মা, এ মা। কি হইছে? কি হইছে? মা, অজ্ঞান হয়ে গেছি। মা, অজ্ঞান হয়ে গেছি। অজ্ঞান হইছে। জল আন, জল আন, জল আন। মা, করে পাং মুই এলা জল আলা, মুই এবার কিছুই জানুং না। মুই এলা করে পাং জল আলা টক করি। অজ্ঞান হয়েছে, পুরো জল আন দা। লা, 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 জল আন। ইস, মা, টক করি কো। মা, ও মা, ও মা। ইস, ও মা, অজ্ঞান হয়ে জল। দে, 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 টক করি, জল আনছিস। এলা, এত টক করি তুই জল করে পেলো? এলা, মুই করে পাং জল তোমার আর কিছু চিনুং না, জানুং না। মুই টক করি যে মুতিয়ে ধরি আসনু জল। এত অজ্ঞান হয়ে যায়। এলা বাবা, এটা কি বউ তুই বিয়ে করে নিয়ে আসলু? মুখখান তাহলে বান্দরের নাকান, কান দুটো হাতির নাকান, নাকটা তার শুয়োরের নাকান। তোমরা দেখতে যে এখন বেড়া ছর নাখান, মুখ ধুল তোমার দাড়ি। তাই আর মুখ দেখি মারে টিটকিরি। বাবা রে বাবা, বউ বাড়ি আসতে না আসতে যে করে ঝগড়া। আরো তো আমার দিনকাল আছে, তখন আমাক ধরি আমার টিকিয়াত ভরে দিবি পায়রা। হইছে মা, ঝগড়া বাদ দিয়া বরণ করত। বাবা, কোথা থেকে তুই ঝগড়ি বুড়িটা বিয়ে করে নিয়ে আসলু? খবরদার, মোক ঝগড়ি বুড়ি কবেন না। একটা নয়, দুইটা নয়, দেখলুম মুই 10-12টা, তার মধ্যেও একটা করে খুঁজিও পালুম না। বাবা, মুই তোক আগত কইছং বেশি করি পড়া পড়, আগত সামান্য বই পড়িস নি, এখন বুড়ি বউ নিয়ে মর। তুই ফেতলা পারিস নি, আগত বরণ কর। কি করবো বাবা, কপালত নাই ঘি, টকটকালে হবে কি? ভালো বউ চাইলে কি বাবা পাওয়া যায়? দাঁড়া, মুই চালন বাতি নিয়ে এসি। বাবা, এই চালন বাতি মুই নিয়ে আসছং, বউ ধরিয়ে একটি আগনে দেয়, একটি গুনে বরণ বরণ। নিচত বরে। আইয়ো, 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 দেখ তো, দেখ তো, তোর আরো কাণ্ড। ওঠ, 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 ওঠ। এলা মা, নয়া করে উল্টি পড়ে কেতা? এই বেটা, নাচ। বিয়ের মাসি নাচে কি? নাচে, নাচে, নাচো, বলে নাচো। কমকে ঝোঁকা, অল্প অল্প করে। তুই কমকে না করে ঝোঁকা। হ্যাঁ, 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 হ্যাঁ।